বাইচ কোন সময় থাকি দেখো তুমি? আমার জন্ম থাকি আগতেই দেখলাম। জন্মর আগতেই দেখো? হ্যাঁ, নৌকা বাইচ দেখলাম, দেখে দেখে যারাম। আমার আগতেই আমি দেখে যারাম। আমার আগতেই আমি দেখে দেখে যারাম। মাশাআল্লাহ। আসলে আপনারা এই মুহূর্তে দেখতা পাররা আমরা নৌকা বাইচর যে সৌন্দর্য আপনারারে দেখাইরাম ইনশাআল্লাহ। আমরার করেদি কিন্তু শত শত নৌকা, আর আমি নিজেও একটা নৌকার মাঝে আছি। ওই দেখইন ভাইয়াইন্তে, মাঝি ভাইয়াইন্তে, তারা নৌকা বাইরা, বাইরা নৌকা বাইচর সৌন্দর্য ইনশাআল্লাহ নৌকা থাকি আপনারারে দেখাইরাম। এখানে নৌকা ধরো তুমি আইছো, আতরাই আইছো নাকি? আমার আতরাই, আমার নাও আছে দুই তিনখান। মাশাআল্লাহ, তে নাও দুইখান তিনখান একলা চালাই আইলা কিলা? আমার মানুষ আছে, আমার মানুষে চালাই আইবো, আমি তো লগে লগে আছি। তুমি কিতা চালাইছো না নি? না, আমি তো চালাই লাগে না, আমি তো মাঝে নাই। ও, তারা বাইয়া বাইয়া আইছে, সবে। মাশাআল্লাহ, ঠিক আছে। আগামীতে আরো দৌড়ইব, আগামীতে আরো দৌড়ইব, আরো দৌড়ইব। আগামীতে, ও, বাঁচিয়া রাখলে। মাশাআল্লাহ। সবে বাঁচিয়া রাখলে হকলে দৌড় দিবা দেখবা। আমার নাম এস কে মুকাদ্দির আলী। এস কে? এস কের মিনিং কিতা? মানে তো আমার নামও। এস কে মানে শেখ? ও, শেখ। ঠিক আছে, বাহ, মাশাআল্লাহ। ওই তো। ওকে। অনেক রসিক ভাই এই নকল আইছে। সবে নৌকা দৌড় দেখরা। ফুর্তি কররা। এখানে নৌকা বাইচ দেখরা তারা। তা দেখা ভালা লাগে হকলর। উচ্চ আর আজকে তো উচ্চ নাই, নৌকা তো আর আইছে না। না, আপনার একটা নৌকা ব্যবস্থা করলা না? না রে বা, আমার তো উচ্চ নাই নৌকা, আমার তো নৌকা দরকার না। তিনটা যখন আছে, একটা দিলে না কেন ও নালে? নালে তো মানুষ না আইলে দিতাম মানে। হ্যাঁ, হ্যাঁ। ওকে। ঠিক আছে ভাই। ওকে, আমার ভালা লাগছে, যাও। ভালা লাগছে? ওকে। আর মাতছো তো ভালা লাগছে না? হ্যাঁ, ভালা লাগছে, সব মাততে হকলটাও ভালা লাগছে। ওকে ভাই। ওকে। আমি আবার বলতেছি, আমরার কাউয়াদিঘির হাওরে প্রত্যেক বছরই আমরা নৌকা বাইচ দেই, এলাকান অনেক দর্শক হয়, এন সুন্দর লাগে। কুনু ঝগড়া বিবাদও কুনু ইয়ে না, অনেক আনন্দর সহিত মানুষ আয় দেখার লাগি। আর বিদেশ থাকি অনেক প্রবাসী অকল আইন, আজকেও আইছইন, তারা দেখার লাগি, তারা খুব আনন্দ কররা দেখি। আর ইটা আরও হয়তো কয়েকদিন পরে আবার আমরা দিমু। আমরা আরোকটা ইয়ে করতাম, আজকে আরো তিনটা নৌকা আওয়ার কথা আছিল, তারা কুন সমস্যার কারণে আইতেছে না, তারা ইটা জবাব দিব অবশ্য আমরারে, আমরা তারারে জিগাইমু। তে আমরা আগামীতেও আমরা আশা করি আরো একটা দৌড় আমরা দেওয়াইমু সুন্দরভাবে। আর এখনকু এই দর্শক অকল আজকে একটা এই নৌকা কম থাকায় তারা কম আইছে, আগামীতে আরো বেশি আইব, সুন্দর লাগে খুবই, সবাই ভালো মনে করে গিয়ারি, অনেক দূর দূরান্ত থাকি আর মানুষ আসছে এই নৌকা দৌড় দেখার লাগি। আর আমরা নৌকা দৌড়ের, আমরা নৌকা দৌড় দেখার লাগি অনেক অনেক মানুষ, অনেক দূর দূরান্ত থাকি আর মানুষ আসে, যে কাউয়াদিঘির হাওর, বড় নামডাকি হাওর, এই হাওরের অতে ঐতিহ্য আছে, এই দেখার লাগি আর মানুষও দূর দূরান্ত থাকি আসে, কুনু কত প্রবাসী অকল আসেন। না, এনো কুনু মাইর দরবার কিছুই হয় না, এখানে মাঝে অনেক সুন্দরভাবে মিলেমিশে আর মাইনষে সবে দেখে। কুনু দিন কুনু ঝগড়া। কান্দিগাঁও, আমরা কান্দিগাঁওর পক্ষ থাকি আমরা আজকে নৌকা দৌড় দিছি। আমরার এনো কুনু ঝগড়া ফসাদ কিছু হয় নাই। আমরা ঝগড়া ফসাদ হয় না, আমরা কমিটি বড় শক্ত কমিটি। আপনি আছেন না কমিটির সদস্য? জি, জি, আমিও আছি কমিটিত। কয় নম্বর স্থান? 1 নম্বর, 1 নম্বর। মাশাআল্লাহ, মাশাআল্লাহ। ঠিক আছে, আচ্ছা। এনো আপনারা কুনু সন্দেহ নাই যে ইটাতে কুনু ঝগড়া বিবাদ অইবো, ইটা কুনু সন্দেহ নাই, নিঃসন্দেহে আপনারা দেখউক্কা। তবে কেউ কুনু মানুষে কুনু বাধা আপত্তি দেউক্কা না, কুনু বাধা আপত্তি দেউক্কা না। আর নৌকার আগে দিয়া আর কেউ আপ ডাউন করইন না, জানো আপনারা অনুরোধ করি, কেউ আপ ডাউন করবা না। আমার গলা ভাঙিয়ে, আচ্ছা রাখি দেন অখন। এই নৌকা বাওয়া যাওয়া যায়। আসসালামু আলাইকুম ভাই, আইলাম এই নৌকা বাইচ দেখার লাগি। আর ইটা আসলে আদর্শ, মানে প্রতি বছর বছর নৌকা বাইচ অয় এই জাগায়। আর এই কান্দিগাঁওর এই পূর্ব পাশে আওর, কাউয়াদিঘি আওর, খুব আদর্শ একটা আওর ইটা, মানে প্রতি বছর বছর ইখানে নৌকা বাইচ অয়। ও আইলাম, দৌড় আরম্ভ অইগেছে, ইনশাল্লাহ দৌড় দেখমু। আর খুবই ভালা লাগে, আনন্দ লাগের ভাই। কান্দিগাঁও তনে। আইজ নৌকা বাইচ দেখাত আইছি সব মানষর সামনে লগে। মাশাআল্লাহ। আতর উতর পারো নি? জি অয়, কুনু সমস্যা অইলে আতরিয়া যাইতা পারমু। জি অয়। মাশাআল্লাহ, মাশাআল্লাহ। জি অয়। এর আগে আর কুনুদিন দেখছো নি কুনুখানো? জি না। ও প্রথম দেখছো? জি অয়। কুন জাগা থাকি আইছো? কান্দিগাঁও থাকি। তোমার নাম কিতা? ইমাদুর রহমান রুকান। তুমি স্কুলো পড়ো নি? জি অয়। কোন ক্লাসো? সিক্সো। মাশাআল্লাহ, মাশাআল্লাহ। শত শত নৌকা লইয়া ভাইয়াইন আইছইন কাউয়াদিঘি আওরো। আপনারা এই মুহূর্তে দেখতা পাররা নৌকা বাইচ প্রতিযোগিতা দেখাত। ইনশাআল্লাহ আপনারারে আমরা দেখাইরাম এবং যতটা নৌকা বাইচ অইবো, আমরা ইনশাআল্লাহ আপনারা আজকের ভিডিওর মাধ্যমে আপনারা উপভোগ করতা পারবা। আর দেশ বিদেশ থাকি অনেক ভাই বইনাইন আপনারা যেরাউ জয়েন অইছইন, প্রত্যেকরে জানাই জাজাকাল্লাহু খাইরান। আপনারা জানইন আমরা সিলেটি অনলাইন থাকি আমরা যেরা অ্যাডমিন ভাইয়াইন আছি, আমরা প্রত্যেক জাগাত আমরা যাই, গিয়া আমরা ভালা জিনিস অকল তুলিয়া ধরি, অউ কারণে যাতে প্রবাসী যারা আছইন তারা যুদি বাংলাদেশর সৌন্দর্য তারা একটুক দেখতা পারইন, গ্রামগঞ্জর ঐতিহ্যবাহী নৌকা বাইচ সহ বিভিন্ন জিনিস আমরা তুলিয়া ধরি, এগুলা দেখলে কিন্তু তারার অনেকটা ভালা লাগে। আর ইনশাআল্লাহ আমরা ধীরে ধীরে আপনারারে নৌকা বাইচর সৌন্দর্য আমরা এই মুহূর্তে আমরা দেখাইমু। আর আপনারা সকল লগে থাকবা। আর আপনারা দেখতা পাররা, কাউয়াদিঘি আওরর মাঝে ইখানো শুধু নৌকা লইয়া মানুষ আইছইন, ছোট বাইচ্চা থাকি ধইরা বৃদ্ধ মানুষ অকল তারা আইছইন। প্রত্যেকটা মানুষ নৌকার উপরে বওয়াত, ওই দেখইন, প্রত্যেকটা মানুষ তারা নৌকার মাঝে বওয়াত, চতুর্দিকে পানি, কিন্তু ইখানোর মাঝে পানি ছাড়া কুনু পার নাই যে একজন মানুষ বইতা। মানুষর একমাত্র সম্বল অইছে গিয়া নৌকা, সব নৌকার মাঝে আছইন। ইনশাআল্লাহ আপনারা দেখতা পারবা, আজকে আমরাও নৌকার মাঝে আছি, নৌকা থাকি নৌকা বাইচর সৌন্দর্য আপনারা উপভোগ করতা পারবা ইনশাআল্লাহ। আর সকল ভালা থাকবা ইনশাআল্লাহ, আর লগে থাকউক্কা, আর শেয়ার দেউক্কা, কে কুন দেশ থাকি কুন জাগা থাকি দেখরা কমেন্টর মাধ্যমে জানাউক্কা। আসসালামু আলাইকুম। আমি প্রথমত ধন্যবাদ জানাই সিলেট অনলাইন টিভি চ্যানেলকে। আজকে আমাদের এই কাউয়াদিঘি হাওরে তথা মৌলভীবাজার রাজনগরের মধ্যখানে এই কাউয়াদিঘি হাওরে আজকে এসে আমাদেরকে লাইভ দেওয়ার জন্য। আর দেশ বিদেশের যে ভাই বোনেরা আছেন, যারা এই শেয়ারের মাধ্যমে দেখতে পাচ্ছেন, তাদের পক্ষ থেকে আমি এই চ্যানেলের কাছে কৃতজ্ঞ। আর প্রথমে বলতে চাই যে আজকে নৌকা বাইচে তিনটি নৌকা অংশগ্রহণ করছে, লম্বা তিনটি নৌকা। আমার একটি নৌকা, একটি আমার আমিরপুরের নৌকা, আর একটি হচ্ছে এই একাটুনা বিশালাক্ষী ইউনিয়নের আমার ভাইগনা, এই সুমন তরফদারের। আর আজকের নৌকার বাইচে অনেক দর্শক, অনেক সমাগম। আর সবচেয়ে খুশির বিষয় হচ্ছে যে আবহাওয়াটা মোটামুটি ঠান্ডা এখন। বাইচারা, আমরা তো নৌকা বাইচের সাথে জড়িত 1991 সাল থেকে, এবং তথা আপনাকে আগে বলেছি যে 1994 সালে আমরা ঢাকা বুড়িগঙ্গা জাতীয় নৌকা বাইচ প্রতিযোগিতা প্রথম স্থান এই আমাদের সিলেট বিভাগের মধ্যে আমাদের নৌকা আমার বাবাই নিয়ে গেছিলেন। এটা একটা আমাদের গর্ব, এটা তো রয়ে গেছে, এটা আমরা গর্ব ফিল করি। আর আগামীতে আরও হবে, এমনকি আগামী, আজকে বৃহস্পতিবার, আগামী মঙ্গলবারে আরেকটি নৌকা বাইচ এখানে হবে। আগামী মঙ্গলবারে আমি এই চ্যানেলের মধ্যে সবাইকে দাওয়াত দিচ্ছি, আগামী মঙ্গলবারে নৌকা বাইচে সবাই থাকার জন্য, নৌকা বাইচ দেখার জন্য সবাইকে দাওয়াত রইল। ধন্যবাদ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আমরার এই যে কাউয়াদিঘির হাওরে পানি অইলে অনেক সময় আমরা সবরে লইয়া এলাকাবাসী যাই আছি, মাই মুরব্বিয়ান সবই, আমরার কাইতুল ইসলাম কাবুল চাচা, উনি লন্ডন প্রবাসী, উনি প্রত্যেক পানির সিজনে উনি বাংলাদেশে আসেন, আসিয়া উনি নৌকা দৌড় দেন। উনিরও দুইটা নাও, তিনটা নাও আছে। আজকে একটা নাও দিয়া আমরা অংশগ্রহণ করছি, আর হকলরে আনন্দ দিবার জো করছি, আর আমরার লাগি দোয়া করবা, আর আমরা সহি সালামতে অনুষ্ঠান অইতো। সম্মানিত ভিউয়ার্স, আজকের নৌকা বাইচর আমরা আইছলাম কাউয়াদিঘির হাওরো, কান্দিগাঁওর তারা আয়োজন করছিল। তা ইনো আমরা পার্টিসিপেট করছি, আমরা কাইসুল ইসলাম কাবুল চাচা, তাইন আমরারে লইয়া আইছইন, নৌকা বাইচো অংশগ্রহণ করছইন তান নৌকা লইয়া। তান পরিচয়টা দেই, তাইন আব্দুর রউফ, সাবেক চেয়ারম্যান আব্দুর রউফ চেয়ারম্যান সাহেবর ছোট ছেলে, তাইন ইংল্যান্ড থাকইন, কাইসুল ইসলাম কাবুল চাচা। তাইন আসলে মানে নৌকা বাইচ নায়, ক্রীড়া প্রতিনিধি, অত্র এলাকার যুব সমাজ, তাইনরে ক্রীড়ার খেলাধুলার সব সময় তাইনরে পাশে পায়, গরিব দুঃখী মানুষে সবেউ সব সময় পাশে পায়। ন্যায় বিচারক একজন মানুষ, অন্যায় মানে অন্যায়ের পথ কুনু কিচ্ছু দেখতে পারইন না। আমরা যুব সমাজর অহংকার কইতে গেলে তাইন, আমরা যুব সমাজর আইডল। আর তাইন দেশো আওয়া মাত্রই আমরা যুব সমাজর একটা আমেজ আয়। আপনার গ্রাম বাংলা ফুটবল খেলা, কাবাডি খেলা, নৌকা বাইচ, এগুলা তাইন ঐতিহ্যবাহী খেলাগুলা তাইন মানে ধারাবাহিকভাবে ধরিয়া রাখছইন। আর ইলা যদি আরো দুই চাইরজন মানুষ যদি প্রত্যেক এলাকাত থাকে, তে আসলে আমরা ঐতিহ্যবাহীগুলা, আগর পুরানা জিনিসগুলা যাইতাম পারমু। আর আরেকটা জিনিস আমি এড করি, আমরার যে আজকের যে নৌকা বাইচে পার্টিসিপেট, আব্দুর রউফ চেয়ারম্যান, সাবেক আব্দুর রউফ চেয়ারম্যান, তাইন বুড়িগঙ্গাত ন্যাশনাল চ্যাম্পিয়ন অইয়া আইছলা 1994 সালো। 1994 সালো চ্যাম্পিয়ন অইয়া আইছলা বুড়িগঙ্গাত নদীত নৌকা বাইচর। এই ধারাবাহিকতায় আমরা এই পর্যন্ত, অর্থাৎ 1990 থাকি স্টার্ট মেবি, আমরা নৌকা বাইচো অংশগ্রহণ করি, প্লাস আমরা নিজেও কিতা করি, আয়োজন করি। এই ধারাবাহিকতায় এখন পর্যন্ত আমরা চালাইয়া যারাম। নৌকা বাইচো খালি পুরুষ না, অনেক মহিলাও আইছইন, তারা নৌকা লইয়া। ইনশাআল্লাহ আপনারা দেখতা পাররা নৌকা বাইচর সৌন্দর্য, তারা উপভোগ করাত তারা আইছইন, অনেক বইনাইন আইছইন নৌকা লইয়া। মাশাআল্লাহ, মাশাআল্লাহ, ওই দেখউক্কা খালি নৌকা আর নৌকা। অনেক ভাইয়াইন যারা আইছইন নৌকা লইয়া, ছোট বাইচ্চাইন, বৃদ্ধ মানুষ, অনেকজন আইছইন, অনেক বৃদ্ধ লোক আইছইন তারার নাতিরে লইয়া, অনেক মানুষ আইছইন তারার ছেলে সন্তান লইয়া নৌকা বাইচর সৌন্দর্য উপভোগ করার লাগি। আর এই মুহূর্তে আপনারা দেখতা পাররা ইনশাআল্লাহ, আমরা হাওরর সৌন্দর্য আপনারারে দেখাইরাম। আর এই যে হাওরর নৌকা বাইচ আপনারা দেখরা, খুব ভালা লাগে। চতুর্দিকে পানি আর পানি, কিন্তু নৌকা দিয়া অনেক মানুষ আইয়া নৌকার উপর থাকি তারা কিন্তু নৌকা বাইচর যে সৌন্দর্য আছে, অউ সৌন্দর্য মানষে উপভোগ কররা ইনশাআল্লাহ। আপনারারে দেখাইরাম। আর আপনারা যারাও দেখরা, আপনারার ভিডিওটা কেমন লাগছে একটু প্লিজ কমেন্টর মাধ্যমে জানাইবা ইনশাআল্লাহ। আসসালামু আলাইকুম। আউযুবিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহি রাব্বিল আলামিন। আর রহমানির রহিম। মালিকি ইয়াউমিদ্দিন। ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন। ইহদিনাস সিরাতাল মুস্তাকিম। সিরাতাল্লাযীনা আনআমতা আলাইহিম গায়রিল মাগদুবি আলাইহিম ওয়ালাদ্দাল্লিন। আমিন। মাশাআল্লাহ, নৌকা লইয়া ভাইয়াইন আইছইন, আইরা আর নৌকা বাইচ শুরু অই গেছে। আর আপনারা দেখতা পাররা দর্শক অকল তারা কতটুকু খুশি অইছইন, তারা নৌকা বাইচ দেখিয়া প্রত্যেকর মনর মাঝে একটা ফুর্তি আইছে। তারা প্রত্যেকে আততালি দেরা, করতালির মাধ্যমে তারারে স্বাগতম জানাইরা। আর আমরা যেখানো আছি, আমরা কিন্তু কান্দিগাঁও হাওরর উপরে আমরা আছি। হাওরর যে পানি, পানির মাঝে আমরা নৌকা লইয়া, ওই দেখইন প্রত্যেক ভাইয়াইন তারা নৌকা লইয়া আইছইন, তারা নৌকা বাইচ দেখার লাগি ইনশাআল্লাহ। ওই দেখইন নৌকা বাইচর সৌন্দর্য ইনশাআল্লাহ আপনারা এই মুহূর্তে দেখতা পাররা। মাশাআল্লাহ, ওই দেখইন চতুর্দিকে পানি আর পানি, আর মানুষ আর মানুষ, পানির উপরে মানুষ, নৌকা লইয়া আইছইন। নৌকা বাইচো যারা অংশগ্রহণ করছইন, লাল জার্সি পরিহিত নৌকা বাইচো আছইন এক ভাইয়াইন, আর হলুদ জার্সি পরিণত আছইন আরক ভাইয়াইন। আসলে আমরা এই মুহূর্তে দেখতাম পাররাম হলুদ জার্সি যারা পরছইন, তারার নৌকা আমরা দেখরাম আগুয়াইল। আর এই মুহূর্তে আপনারা দেখতা পাররা লাল জার্সি যারা পরনো, তারার নৌকা একটু খল্লা মাইল আছে। আর আপনারা নৌকা বাইচ দেখরা এই মুহূর্তে, আর আপনারার কেমন লাগের একটু কমেন্টর মাধ্যমে আপনারা প্লিজ জানাইবা যে নৌকা বাইচ আজকের, যে নৌকা বাইচ আপনারা দেখতা পাররা, আপনারা এই মুহূর্তে দেখতা পারছইন হলুদ যে নৌকা, এটা তারা আজকে বিজয়ী অইছইন ইনশাল্লাহ। আর লাল যারা আছইন তারা ওর লাগি দোয়া করবা যাতে অন্য সময় তারা বিজয়ী অইতা পারইন। আর এই মুহূর্তে দেখতা পাররা আপনারা নৌকা বাইচর সৌন্দর্য। আসলে এই নৌকা বাইচ গ্রামগঞ্জের ঐতিহ্যবাহী নৌকা বাইচ, তারা কিন্তু অংশগ্রহণ করতা পারইন এবং তারারও অনেকটা ভালা লাগে এই এলাকার একটা সৌন্দর্য। এই ঐতিহ্যবাহী নৌকা বাইচ আপনারা দেখতে চাইলে আমরা এই মুহূর্তে আছি কাউয়াদিঘি হাওর, আমরা আছি এই মুহূর্তে ইনশাল্লাহ কাউয়াদিঘির হাওরর সৌন্দর্য আপনারা দেখতা পাররা, নৌকা বাইচ আপনারা দেখতা পারছইন। হাজার হাজার দর্শকর উপস্থিতিতে নৌকা বাইচর সৌন্দর্য আপনারা উপভোগ করছইন ইনশাল্লাহ।